ओके बायनॉमियल डिस्ट्रीब्यूशन द नेक्स्ट टॉपिक बायनॉमियल डिस्ट्रीब्यूशन बायनॉमियल डिस्ट्रीब्यूशंस लो n इज वेरी लार्ज एंड n p वेरी स्मॉल आ ఉండాలి బట్ ఓన్లీ మనకు రెండు రెండు వేరియబుల్స్ వస్తాయి ఒకటి p అనేది q p అంటే ప్రాబబిలిటీ ఆఫ్ సక్సెస్ q అంటే ప్రాబబిలిటీ ఆఫ్ ఫెయిల్యూర్ ఈ రెండింటితోటి మనం మొత్తం ఈ టాపిక్ అంతా రన్ అవుతుంది సో బైనామియల్ డిస్ట్రిబ్యూషన్ ఇస్ ఏ ర్యాండమ్ వేరియబుల్ x క్యాపిటల్ x యాజ్ ఏ బైనామియల్ డిస్ట్రిబ్యూషన్ ఇఫ్ ఇట్ అస్యూమ్స్ నాన్ నెగటివ్ వాల్యూస్ అండ్ ఇట్స్ ప్రాబబిలిటీ డెన్సిటీ ఫంక్షన్ ఇస్ డిఫైన్డ్ యాజ్ p ఆఫ్ x ఈజ్ ఈక్వల్ టు x ఆర్ p ఆఫ్ x ఈజ్ ఈక్వల్ టు n c x ఇంటూ p పవర్ x ఇంటూ q పవర్ n మైనస్ x where n is equal to 0, 1, 2, 3, 4, 1, n and q is equal to 1 minus k. 0 otherwise. Remaining values are 0. Negative side out, only non-negative values are positive values of the main formula. N c x into p power x into q power n minus x. Most important, short answer question of the third. Define binomial distribution, that's explain binomial distribution. Write about binomial distribution, then short answer and the definition of the third. The random variable capital X has the binomial distribution. If it assumes non-empty values and its probability density function is p of x is equal to p of x is equal to n c x into p power x into q power n minus x. Here p and the probability of success, q means probability of failure. P plus q is equal to 1 since p plus q is equal to 1. This is always 1 because sum of all probabilities is equal to 1. Here binomial distribution mean calculate. Find the mean of the binomial distribution is question important question. So many times asked in word paper, find the mean of the binomial distribution. Binomial distribution ki mean calculate. So mean and it is denoted by mu and it is also denoted by expression of x. Expression of x and the mean of the so expression of x is permanent is summation xi into p of xi. Summation xi into p of xi. And this is equal to summation x is equal to 0 to n x into p of x and n c x into p power x into q power n minus x. సమ్మేషన్ ఎక్స్పెండ్ చేయండి ఇప్పుడు ఎక్స్ ఈక్వల్ టు 0 తీసుకుంటే ఎక్స్ ప్లస్ లో 0 పెడదు 0 ఇంటూ సంథింగ్ ఈజ్ 0 ప్లస్ ఎక్స్ ప్లస్ లో 1 పెడతాం 1 ఇంటూ ఎన్ సి 1 ఇంటూ పి పవర్ 1 ఇంటూ క్యూ పవర్ ఎన్ మైనస్ 1 ప్లస్ ఎక్స్ ప్లస్ 2 రిట్లు చేస్తే 2 ఇంటూ ఎన్ సి 2 ఇంటూ పి పవర్ 2 ఇంటూ క్యూ పవర్ ఎన్ మైనస్ 2 ప్లస్ ఎక్స్ ప్లస్ 3 రిట్లు చేస్తే 3 ఇంటూ ఎన్ సి 3 ఇంటూ పి పవర్ 3 ఇంటూ క్యూ పవర్ ఎన్ మైనస్ 3 ప్లస్ ఆన్ లాస్ట్ లో ఎక్స్ ప్లస్ ఎన్ పెడతాం లాస్ట్ టర్మ్ n into n c n into p power n into q power n minus 1 into 0 to q power 0 to 1. So, the next one is n c 1. We know that n c 1 is equal to n. n c 0 is equal to 1. No? n c 1 is equal to 1. Okay, the next one is equal to we know that n c r form into n factorial by r factorial into n minus r factorial. And n c 1 into this means n c 1 into n factorial by 1 factorial and n minus 1 factorial. N factorial can be written as n into n minus 1 factorial. Only n minus 1 factorial and n factorial cancel. Only n of the time will be. Other asymmetric. N into p into q power n minus 1. That is the first term. Next, second term is what is the same 2 as is a constant to nc2. 2 into nc2. n c 2 అంటే 2 యాసిస్ ముందు n c 2 అంటే n ఫ్యాక్టోరియల్ బై 2 ఫ్యాక్టోరియల్ ఇంటూ n మైనస్ 2 ఫ్యాక్టోరియల్ అండ్ ఈ 2 ఫ్యాక్టోరియల్ 2 ఫ్యాక్టోరియల్ క్యాన్సిల్ అవుతుంది ఓకే వెరీ గుడ్ n కన్వర్టెడ్ అస్ n ఇంటూ n మైనస్ 1 ఇంటూ n మైనస్ 2 ఫ్యాక్టోరియల్ డివైడెడ్ బై n మైనస్ 2 ఫ్యాక్టోరియల్ అప్పుడు n మైనస్ 2 ఫ్యాక్టోరియల్ n మైనస్ 2 ఫ్యాక్టోరియల్ క్యాన్సిల్ అవుతుంది ఓన్లీ n ఇంటూ n మైనస్ 1 మిగులుతుంది n ఇంటూ n మైనస్ 1 p స్క్వేర్ q పవర్ n మైనస్ 2 అదే సార్ థర్డ్ టర్మ్ సేమ్ థర్డ్ టర్మ్ కూడా అదే విధంగా రాసుకుంటాం సిమిలర్లీ వాట్ ఈస్ ద థర్డ్ టర్మ్ 3 ఇంటూ ఎన్సీ 3 3 ఇంటూ ఎన్సీ 3 3 యాసిస్ ఉంటుంది ఎన్సీ 3కి ఎన్ ఫ్యాక్టోరియల్ బై 3 ఫ్యాక్టోరియల్ అండి ఎన్ మైనస్ 3 ఫ్యాక్టోరియల్ ఈ 3 ఫ్యాక్టోరియల్ని 3 ఇంటూ 2 ఫ్యాక్టోరియల్ అని రాసుకోవచ్చు ఈ 3 ఈ 3 3 క్యాన్సిల్ అవుతుంది ఈ ఎన్ ఫ్యాక్టోరియల్ని ఎన్ ఇంటూ ఎన్ మైనస్ 1 ఇంటూ ఎన్ మైనస్ 2 ఇంటూ ఎన్ మైనస్ 3 ఫ్యాక్టోరియల్ అని రాస్తాం ఎన్ మైనస్ 3 ఫ్యాక్టోరియల్ ఎన్ మైనస్ 3 ఫ్యాక్టోరియల్ క్యాన్సిల్ అవుతుంది ఇది ఎన్ ఇంటూ ఎన్ మైనస్ 1 ఇంటూ ఎన్ మైనస్ 2 బై 2 ఫ్యాక్టోరియల్ అదే రాసారు ఎన్ ఇంటూ ఎన్ మైనస్ 1 ఇంటూ ఎన్ మైనస్ 2 బై 2 ఫ్యాక్టోరియల్ ఇంటూ పిక్యూ ఇంటూ క్యూ పవర్ ఎన్ మైనస్ 3 ప్లస్ ఆన్ వాట్ ఇస్ ద లాస్ట్ టర్మ్ ద లాస్ట్ టర్మ్ ఈజ్ ఎన్ ఇంటూ ఎన్సిఎన్
n into n c n. n c n అంటే 1 అండి. n c n అంటే 1 మిగిలింది n అవును. p పవర్ n. ఇప్పుడు మొత్తం ఎంటైర్ టర్మ్స్ అన్నట్టు నుంచి కూడా ఈ టర్మ్స్ అన్నట్టు నుంచి np కామన్ తీసుకున్నాం. ఇక్కడ np కామన్ తీసుకుంటే q పవర్ n మైనస్ 1 మిగిలింది. ఇక్కడ np కామన్ తీస్తే n మైనస్ 1 ఇంటూ p ఇంటూ q పవర్ n మైనస్ 2 మిగిలింది. ప్లస్ ఆన్ np కామన్ తీస్తే n మైనస్ 1 ఇంటూ n మైనస్ 2 ఇంటూ q పెట్టు ఉంటూ q పవర్ n మైనస్ 3 మిగిలింది. ప్లస్ ఆన్ లాస్ట్ np కామన్ తీస్తే p పవర్ n మైనస్ 1 మిగిలింది. ఇది q ప్లస్ p హోల్ పవర్ n మైనస్ 1 కి ఎక్స్పెన్షన్. ఇది బైనోమిల్ థియరం. బైనోమిల్ థియరం ఎక్స్పెన్షన్ x ప్లస్ y హోల్ టు ది పవర్ n కి ఎక్స్పెన్షన్ ఉందిగా, అదే ఇది q ప్లస్ p అంటే x ప్లస్ లో q, y ప్లస్ లో p. x ప్లస్ లో q, y ప్లస్ లో p ఉండి x ప్లస్ y హోల్ పవర్ n మైనస్ 1 కి ఎక్స్పెన్షన్ ఫార్ములా ఇది. అంటే p ప్లస్ q ఈజ్ ఈక్వల్ టు 1. p ప్లస్ p ఈజ్ ఆల్వేస్ 1. సో దీని ప్లస్ లో 1 రిప్లేస్ చేస్తాం. 1 టు ది పవర్ ఆఫ్ n మైనస్ 1, 1 టు ది పవర్ ఆఫ్ n మైనస్ 1 వాట్ ఇంకా np అంటే మీన్ ఈజ్ ఈక్వల్ టు np. మోస్ట్ ఇంపార్టెంట్, గుర్తుపెట్టుకోండి. ఇప్పుడు బైనామల్ డిస్ట్రిబ్యూషన్ మీన్ ఈజ్ ఈక్వల్ టు ఎన్పి. దీన్ని సాల్వ్ చేయమని కూడా అడుగుతాడు, ప్రాబ్లమ్ అడుగుతాడు దీని మీద. ఫైండ్ ద మీన్ ఆఫ్ ది బైనామల్ డిస్ట్రిబ్యూషన్ క్వశ్చన్ అడుగుతాడు. మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్, ఫైండ్ ద మీన్ ఆఫ్ ది బైనామల్ డిస్ట్రిబ్యూషన్. నెక్స్ట్ క్వశ్చన్, ఫైండ్ ద వేరియన్స్ ఆఫ్ ది బైనామల్ డిస్ట్రిబ్యూషన్. ఈజ్ ఆల్సో ఇంపార్టెంట్ క్వశ్చన్, ఫైండ్ ద వేరియన్స్ ఆఫ్ ది బైనామల్ డిస్ట్రిబ్యూషన్. వేరియన్స్ ఫార్ములా సిగ్మా స్క్వేర్ ఇట్ ఈస్ ఆల్సో డినోటెడ్ బై వేరియన్స్ ఇస్ డినోటెడ్ బై సిగ్మా స్క్వేర్ ఆఫ్ ఆఫ్ ఎక్స్, ఎక్స్పెక్టేషన్ ఆఫ్ ఎక్స్ స్క్వేర్ మైనస్ ఎక్స్పెక్టేషన్ ఆఫ్ ఎక్స్ హోల్ స్క్వేర్. అంటే ఎక్స్పెక్టేషన్ ఆఫ్ ఎక్స్ సమ్మేషన్ ఎక్స్ స్క్వేర్ అండ్ పి ఆఫ్ ఎక్స్ మైనస్ ఎక్స్పెక్టేషన్ ఆఫ్ ఎక్స్ అండ్ మ్యూ స్క్వేర్. ఇప్పుడు నేను ఈ ఎక్స్ స్క్వేర్ని ఎక్స్ ఇంటూ ఎక్స్ మైనస్ 1 ప్లస్ ఎక్స్ అని చెప్పేసి రాసుకోండి. ఏం చేద్దంటే ఎక్స్ ఇంటూ ఎక్స్ అంటే ఎక్స్ స్క్వేర్, ఎక్స్ ఇంటూ 1 అంటే మైనస్ ఎక్స్ ప్లస్ ఎక్స్. అప్పుడు ఈ మైనస్ ఎక్స్ ప్లస్ ఎక్స్ క్యాన్సిల్ అయిపోయి ఓన్లీ ఎక్స్ స్క్వేర్ మిగులుతుంది. అప్పుడు ఎక్స్ స్క్వేర్ పి ఆఫ్ ఎక్స్ అర్థం కదా దర్శనం. ఇప్పుడు దీన్ని టూ సమ్మేషన్ కదా స్ప్లిట్ చేస్తున్నాను. సమ్మేషన్ ఎక్స్ ఇంటూ ఎక్స్ మైనస్ 1 వరకు ఒక సమ్మేషన్, ప్లస్ ఎక్స్ వరకు ఇంకో సమ్మేషన్. సమ్మేషన్ ఎక్స్ ఈక్వల్ 0 టు ఎన్ ఎక్స్ ఇంటూ ఎక్స్ మైనస్ 1 ఇంటూ పి ఆఫ్ ఎక్స్ ప్లస్ సమ్మేషన్ ఎన్ ఈక్వల్ 0 టు ఇన్ఫినిటీ ఎక్స్ ఇంటూ పి ఆఫ్ ఎక్స్ మైనస్ ఎన్ స్క్వేర్ పి స్క్వేర్ ఎస్. ఇది మీన్ యొక్క ఫార్ములా. దిస్ ఇస్ మీన్. మీన్ ఫార్ములా ఏంటి? ఎన్. ఓకేనా? సమ్మేషన్ ఎక్స్ ఈక్వల్ టు 0 టు ఎన్ ఎక్స్ ఇంటూ పి ఆఫ్ ఎక్స్ అనేది మీన్ ఫార్ములా. ఎక్స్ప్రెషన్ ఆఫ్ ఎక్స్ ఫార్ములా, ఎక్స్ప్రెషన్ ఆఫ్ ఎక్స్ అంటే మీన్, మీన్ అంటే ఎన్. అదే రాసారు. ఇప్పుడు ఈ సమ్మేషన్ మిగిలింది ఏంటి? సమ్మేషన్ ఎక్స్ ఈక్వల్ 0 టు ఎక్స్ ఇంటూ ఎక్స్ మైనస్ 1 ఇంటూ పి ఆఫ్ ఎక్స్ అంటే ఎన్సిఎక్స్ ఇంటూ పి పవర్ ఎక్స్ ఇంటూ క్యూ పవర్ ఎన్ మైనస్ ఎక్స్. సో ఇప్పుడు సమ్మేషన్ 0 టు ఇన్ఫినిట్ అప్లై చేస్తున్నాం. సమ్మేషన్ 0 టు ఎన్ అప్లై చేస్తే ఇప్పుడు ఎక్స్ ఈక్వల్ 0 పెట్టుకోవడం అనుకో, ఈ టర్మ్ మొత్తం 0. ఎక్స్ ఈక్వల్ 1 పెట్టాను అనుకోండి, 1 మైనస్ 1 అంటే ఈ టర్మ్ మొత్తం 0. ఎక్స్ ఈక్వల్ 2 పెట్టాం అనుకో, 2 ఇంటూ 2 మైనస్ 1 అంటే 1, 2 ఇంటూ ఎన్సీ 2 ఇంటూ పీ పవర్ 2 ఇంటూ క్యూ పవర్ ఎన్ మైనస్ 2, 2 ఇంటూ ఎన్సీ 2 ఇంటూ పీ పవర్ 2 ఇంటూ క్యూ పవర్ ఎన్ మైనస్ 2. ప్లస్ ఎక్స్ ఈక్వల్ 3 పెట్టాం అనుకోండి, 3 ఇంటూ 3 మైనస్ 1 అంటే 2 ఇంటూ 3 ఇంటూ 2 ఇంటూ ఎన్సీ 3 ఇంటూ పీ పవర్ 3 ఇంటూ క్యూ పవర్ ఎన్ మైనస్ 3. ప్లస్ లాస్ట్లో ఎన్ పెట్టాను అనుకోండి, ఎన్ ఇంటూ ఎన్ మైనస్ 1 ఇంటూ ఎన్సీ ఎన్ ఇంటూ పీ పవర్ ఎన్ ప్లస్ ఎన్ పీ మైనస్ ఎన్ స్క్వేర్ తీసుకుని యాడ్ చేసుకుంటాం. ఇప్పుడు ఎన్సీ 2 మీన్స్ దీన్ని ఎక్స్ప్లెయిన్ చేస్తాను. 2 ఇంటూ ఎన్సీ 2, 2 యాసెస్ ఉంటే ఎన్సీ 2 అంటే ఎన్ ఫ్యాక్టోరియల్ బై 2 ఫ్యాక్టోరియల్ ఇంటూ ఎన్ మైనస్ 2 ఫ్యాక్టోరియల్. ఈ ఎన్ ఫ్యాక్టోరియల్ ప్లేస్లో ఎన్ ఇంటూ ఎన్ మైనస్ 1 ఇంటూ ఎన్ మైనస్ 2 ఫ్యాక్టోరియల్ అని రాస్తాం. ఎన్ మైనస్ 2 ఫ్యాక్టోరియల్ ఎన్ మైనస్ 2 ఫ్యాక్టోరియల్ క్యాన్సిల్, ఈ 2 2 క్యాన్సిల్, ఫైనల్గా ఎన్ ఇంటూ ఎన్ మైనస్ 1 మిగుతుంది. అదే రాస్తాను నేను ఫస్ట్ 0 భాగం, ఎన్ ఇంటూ ఎన్ మైనస్ 1 ఇంటూ పీ స్క్వేర్ క్యూ పవర్ ఎన్ మైనస్ 2. ఎన్ ఇంటూ ఇదంతా ఎన్ ఇంటూ ఎన్ మైనస్ 1 వచ్చింది, పీ స్క్వేర్ క్యూ పవర్ ఎన్ మైనస్ 2. నెక్స్ట్ టర్మ్ ఏంటి? 3 ఇంటూ 2 ఇంటూ ఎన్సీ 3 అని వచ్చింది. 3 ఇంటూ 2 ఇంటూ ఎన్సీ 3 అంటే ఎన్ ఫ్యాక్టోరియల్ బై 3 ఫ్యాక్టోరియల్ ఇంటూ ఎన్ మైనస్ 3 ఫ్యాక్టోరియల్. ఎన్ ఫ్యాక్టోరియల్ 3 ఫ్యాక్టోరియల్ ఉంటే ఎన్ మైనస్ 3 ఫ్యాక్టోరియల్ అంటే ఎన్ ఫ్యాక్టోరియల్ అంటే ఎన్ ఇంటూ ఎన్ మైనస్ 1 ఇంటూ ఎన్ మైనస్ 2 ఇంటూ ఎన్ మైనస్ 3 ఫ్యాక్టోరియల్ అని రాస్తాం. ఎన్ మైనస్ 3 ఫ్యాక్టోరియల్ ఎన్ మైనస్ 3 ఫ్యాక్టోరియల్ క్యాన్సిల్, 3 టూ సార్ 6, 3 ఫ్యాక్టోరియల్ అంటే 3 ఇంటూ 2 అండి. ఇది కూడా 6 2 క్యాన్సిల్ అయిపోతుంది. ఓన్లీ ఎన్ ఇంటూ ఎన్ మైనస్ 1 ఇంటూ ఎన్ మైనస్ 2 ఇంటూ పీ పవర్ పీ క్యూ ఇంటూ క్యూ పవర్ ఎన్ మైనస్ 3 వచ్చింది. ప్లస్ ఆన్ ప్లస్ లాస్ట్ టర్మ్, వాట్ ఈస్ ద లాస్ట్ టర్మ్? దిస్ ఇస్ ద లాస్ట్ టర్మ్, ఎన్ ఇంటూ ఎన్ మైనస్ 1 ఇంటూ ఎన్సీఎన్. ఎన్సీఎన్ అంటే 1 ఇంటూ పీ పవర్ ఎన్. అది రాసింది. ప్లస్ ఎన్పీ మైనస్ ఎన్ స్క్వేర్ పీ స్క్వేర్. ఇప్పుడు ఈ ప్రతి టర్మ్లను చూడబడే ఎన్ ఇంటూ ఎన్ మైనస్ 1 ఇంటూ పీ స్క్వేర్ కామన్ తీసాను, ఎన్ ఇంటూ ఎన్ మైనస్ 1 పీ స్క్వేర్ కామన్ తీసాను, క్యూ పవర్ ఎన్ మైనస్ 2 ఇంటూ
n into n minus 1 into p square common n minus 2 into p into q power n minus 2 into p into q power n minus 2 plus on last law n into n minus 1 into p power p square common p power n minus 2 so idantha kuda dien represent chestunnante q plus p whole power n minus 2 yokka expression represent chestundi q plus p whole power n minus 2 ఇక మిగిలింది p plus q అంటే 1 సిన్స్ p plus q equal to 1 సబ్స్టిట్యూట్ హియర్ వి గెట్ దట్ n into n minus 1 into p square plus np minus n square p square ఓకే n into n minus 1 into p square plus np minus n square p square సో ఫైనల్లీ ఇట్ కెన్ బి రిటన్ యాస్ n into n అంటే n square p square minus n p square plus n p minus n square p square n square p square n square p square cancel అవుతుంది ఈ 2 టర్మ్స్ లోంచి నేను n p కామన్ తీసుకున్నాను n p కామన్ తీస్తే మిగిలింది 1 minus p minus 1 మిగిలింది one minus p మిగిలింది n p కామన్ తీస్తే మిగిలింది ఇక్కడ n p కామన్ తీసుకున్నాను minus p అంటే n p into 1 minus p into q अंत सिग्मा स्क्वेयर इज इक्वल टू एन पी क्यू सिग्मा स्क्वेयर वेरिएंस इज इक्वल टू एन पी क्यू अंत स्टैंडर्ड डेविएशन सिग्मा इज इक्वल टू स्टैंडर्ड डेविएशन सिग्मा स्क्वेयर रूट ऑफ एन पी क्यू स्क्वेयर रूट ऑफ एन पी क्यू इफ फाइंड द वेरिएंस ऑफ द बाइनोमियल डिस्ट्रीब्यूशन అని అడిగితే ఈ ప్రాబ్లం ఇంత వరకు సాల్వ్ చేస్తే సరిపోతుంది ఇక్కడ మీకు బాగా గుర్తు పెట్టుకోవాల్సిన రెండు ఫార్ములాలు ఒకటి మీన్ మ్యూ ఇజ్ ఈక్వల్ టు ఎన్ పీ వేరియన్ సిగ్మా స్క్వేర్ ఈజ్ ఈక్వల్ ఎన్పీక్యూ ఈ టూ ఫార్ములాస్ బేస్ చేసుకుని ప్రాబ్లమ్స్ వస్తాయి చాలా ఇంపార్టెంట్ ఆ ప్రాబ్లమ్స్ ఓకే నెక్స్ట్ ప్రాబ్లమ్ డిటర్మైన్ ద పారామీటర్స్ ఆఫ్ ది బైనోమియల్ డిస్ట్రిబ్యూషన్ ఫర్ విచ్ ద మీన్ ఈజ్ 6 అండ్ వేరియన్స్ ఇస్ 4 ఏమిచ్చారు మనకి మీన్ ఇచ్చాడండి మీన్ మ్యూ ఏంటంటే ఫార్ములా బైనోమియల్ డిస్ట్రిబ్యూషన్ ఎన్పీ ఈజ్ ఈక్వల్ 6 వేరియన్స్ sigma square npq is equal to 4 this equation 1 this equation 2 honey what are the parameters of the binomial distribution npq is the parameters of the binomial distribution we parameters npq a mood calculate chesthe saripadu inga anthe mind man calculate chesindi then em chestanante first equation teesukochi second equation lo substitute chestanu ledha second equation ni first equation lo divide chestanu What is the second equation? NPQ divided by NP is equal to 4 by 6. How do NP and P cancel? Q is equal to 2 by 3. We know that P plus Q is equal to 1. Therefore, P is equal to 1 minus Q. And P is equal to 1 minus 2 by 3. And P is equal to 1 by 3. P value is 1 by 3. ఇప్పుడు పీక్యూ వాల్యూస్ తీసుకుని ఈక్వేషన్ 1 లో సబ్స్టిట్యూట్ చేయండి ఫ్రమ్ ఈక్వేషన్ 1 వాట్ ఇస్ ఈక్వేషన్ 1 ఎన్పీ ఈజ్ ఈక్వల్ టు 6 వాట్ ఈస్ పీ పీ అంటే 1 బై 3 ఈజ్ ఈక్వల్ టు 6 ఈ 3ని రైట్ సైడ్ తీసుకొస్తే ఎన్ ఈజ్ ఈక్వల్ టు 6 3 18 అంటే దేర్ఫోర్ ద పారామీటర్స్ ఆఫ్ ది బైనామియల్ డిస్ట్రిబ్యూషన్ ఎన్ ఈజ్ ఈక్వల్ టు 18 పీ ఈజ్ ఈక్వల్ టు 1 బై 3 క్యూ ఈజ్ ఈక్వల్ టు 2 బై 3 దట్స్ ఆల్ ఈ మోడల్ క్వశ్చన్ చాలా ఇంపార్టెంట్ సో మెనీ టైమ్స్ ఆస్క్రీన్ ఓల్డ్ క్వశ్చన్ పేపర్ దిస్ మోడల్ ఈ మోడల్ చాలాసార్లు అడిగాడు ఇది ఒక ఎగ్జాంపుల్ ఇది ఒకటి చెప్తున్నాను నేను ఈ టైప్లో ఏ క్వశ్చన్ వచ్చినా మీరు చేసుకునే విధంగా ఉండాలి చూడండి ఒకసారి 10 కాయిన్స్ ఆర్ థ్రోన్ సైమిల్టేనియస్లీ దిస్ మోడల్ ఆల్వేస్ ఇంపార్టెంట్ 10 కాయిన్స్ ఆర్ థ్రోన్ సైమిల్టేనియస్లీ ఫైండ్ ద ప్రాబిలిటీ ఆఫ్ గెటింగ్ అట్లీస్ట్ 7 ఎగ్స్ ఫైండ్ ద ప్రాబిలిటీ ఆఫ్ గెటింగ్ అట్లీస్ట్ 7 ఎగ్స్ ఈ మోడల్ అంటే ఇంకొక ఎగ్జాంపుల్ చెప్తున్నాను ఇందులో చాలా టైప్ ఆఫ్ క్వశ్చన్స్ వస్తాయి ఇలా 10 పాయింట్స్ అడగవచ్చు 5 పాయింట్స్ అడగవచ్చు 6 పాయింట్స్ అడగవచ్చు లెట్ పీ బి ద ప్రాబిలిటీ ఆఫ్ గెటింగ్ ఏ హెడ్ హెడ్ రావడానికి ప్రాబిలిటీ 1/2 ఒక పాయింట్ టాస్ చేస్తే ఏదో హెడ్ టెయిల్ ఏదో వస్తుంది హెడ్ వస్తే 1/2 టెయిల్ కూడా 1/2 అంటే క్యూ బి ద ప్రాబిలిటీ ఆఫ్ గెటింగ్ ఏ టెయిల్ ఈజ్ 1/2 ప్రాబిలిటీ ఆఫ్ గెటింగ్ ఏ హెడ్ ఈజ్ 1/2 ప్రాబిలిటీ ఆఫ్ గెటింగ్ ఏ టెయిల్ ఈజ్ ఆల్సో 1/2 ఇక్కడ ఎన్ ఈజ్ ఈక్వల్ 10 నెంబర్ ఆఫ్ 10 పాయింట్స్ అన్నాడు కాబట్టి ఎన్ 10 ఒకవేళ ఒక కొన్ని ప్రాబ్లమ్స్ 6 పాయింట్స్ అంటే ఎన్ ఈజ్ఈక్వల్ 6 లేదా 5 పాయింట్స్ అంటే ఎన్ ఈజ్ఈక్వల్ 5 6 ఎన్ అంటే ఎన్ సో వీ నో దట్ ప్రాబ్లమ్ ఆఫ్ ఎక్స్ ఈజ్ఈక్వల్ ఎన్సీ ఎక్స్ ఇంటూ పీ పవర్ ఎక్స్ ఇంటూ పీ పవర్ ఎన్ మైనస్ ఎక్స్ మనకి ఇదర్ సక్సెస్ ఆర్ ఫెయిల్యూర్ రెండు ఉంటాయి అంటే అది బైనామియల్ డిస్ట్రిబ్యూషన్లోనే తీసుకోవాలి
ప్రాబ్లం ఆఫ్ ఎక్స్ ఈక్వల్ ఎన్ సిక్స్ ఇంటూ క్యూ పవర్ ఎక్స్ ఇంటూ క్యూ పవర్ ఎన్ మైనస్ ఎక్స్. మన క్వశ్చన్ ఏమి అడిగారంటే ఫైండ్ ద ప్రాబిలిటీ ఆఫ్ గెట్టింగ్ అట్లీస్ట్ సెవెన్ హెడ్స్. మనకి ఏమంటే ప్రాబిలిటీ ఆఫ్ గెటింగ్ అట్లీస్ట్ సెవెన్ హెడ్స్ మీన్స్ ప్రాబిలిటీ ఎక్స్ గెట్ అనుకుంటే సెవెన్, అట్లీస్ట్ సెవెన్ హెడ్స్ అన్నాడండి. ఎయిట్ హెడ్స్ రావచ్చు, నైన్ హెడ్ రావచ్చు, టెన్ రావచ్చు, లెవెన్ రావచ్చు, ట్వెల్వ్ రావచ్చు, మన ఇష్టం. అంటే సెవెన్ కన్నా ఎక్కువ ఏది వచ్చినా అట్లీస్ట్ సెవెన్ హెడ్ అవుతుంది. సిక్స్ వస్తే అట్లీస్ట్ సిక్స్లోకి రాదు, సెవెన్లోకి రాదు. మంచి అది కెన్ బి రిటన్ యాజ్ దిస్ మీన్స్ ప్రాబిలిటీ ఆఫ్ ఎక్స్ గెట్ అనుకుంటే సెవెన్ అంటే ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఈక్వల్ టు సెవెన్ ప్లస్ ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఈక్వల్ టు ఎయిట్ ప్లస్ ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఈక్వల్ టు నైన్ ప్లస్ ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఈక్వల్ టు టెన్ దట్స్ ఆల్. అంతే అంటే లెవెన్ ట్వెల్వ్ కూడా అట్లీస్ట్ సెవెన్లోకి వస్తాయి, కానీ నెంబర్ ఆఫ్ టైల్స్ ఏంటంటే టెన్ అండి. టెన్ హెడ్స్ కన్నా ఎక్కువ ఎటు వస్తుంది రావు, వస్తే మ్యాక్సిమం టెన్ హెడ్స్ వస్తాయి. ఓకేనా? ఇట్లా ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఈక్వల్ టు సెవెన్ మీన్స్ మన ఫార్ములా అప్లై చేస్తే ఎన్ ఈక్వల్ టెన్ ఇక్కడ టెన్ సి సెవెన్ టెన్ సి సెవెన్ పి పవర్ సెవెన్ పి అంటే వన్ బై టూ కావాలంటే దీన్ని ఇంకా ఇంకా రాసుకుంటే ఇక్కడ ఏమో రాసుకోవచ్చు టెన్ సి ఎక్స్ ఇంటూ వన్ బై టూ హోల్ పవర్ ఎక్స్ ఇంటూ క్యూ ఈజ్ ఆల్సో వన్ బై టూ హోల్ పవర్ ఎన్ మైనస్ ఎక్స్. ఇంకా కిందకి రాస్తే ఇంకా సింపుల్ టెన్ మైనస్ ఎక్స్ ఇంకా సింపుల్ వైపు చేస్తే దీన్ని టెన్ సి ఎక్స్ ఇంటూ వన్ బై టూ హోల్ పవర్ ఎక్స్ వన్ బై టూ హోల్ పవర్ టెన్ మైనస్ ఎక్స్ బేసిస్ ఈక్వల్ ఉన్నాయి కాబట్టి పవర్స్ని ఈక్వల్ చేయొచ్చు. అంటే వన్ బై టూ టెన్ సి ఎక్స్ ఇంటూ వన్ బై టూ హోల్ పవర్ టెన్, అంత సింపుల్. ఎక్స్ప్రెషన్ అదే వస్తుంది వన్ బై టూ హోల్ పవర్ టెన్, వన్ బై టూ హోల్ పవర్ టెన్. ఇప్పుడు అదే దాన్ని సింపుల్ వచ్చేసరికి అందుబాటులో అది రాయట్లేదు, అదే ఫార్ములా రాసుకుని ఏం చేస్తుంది మీరు కెన్ రిటన్ యాజ్ టెన్ సి సెవెన్. అంటే ఎక్స్ప్రెషన్ సెవెన్ పెట్టడానికి టెన్ సి సెవెన్ ఇంటూ వన్ బై టూ హోల్ పవర్ టెన్ ప్లస్ టెన్ సి ఎయిట్ ఇంటూ వన్ బై టూ హోల్ పవర్ టెన్ ప్లస్ టెన్ సి నైన్ ఇంటూ వన్ బై టూ హోల్ పవర్ టెన్ ప్లస్ టెన్ సి టెన్ ఇంటూ వన్ బై టూ హోల్ పవర్ టెన్. ప్రతి టర్మ్లో వన్ బై టూ హోల్ పవర్ టెన్ కామన్ ఉంది, వన్ బై టూ హోల్ పవర్ టెన్ కామన్ ఉంది, మిగిలింది టెన్ సి సెవెన్ ప్లస్ టెన్ సి ఎయిట్ ప్లస్ టెన్ సి నైన్ ప్లస్ టెన్ సి టెన్. ఇంకా టెన్ సి టెన్ అంటే వన్ అండి, ఇది టెన్ సి నైన్ అంటే టెన్. ఈ రెండు సింపుల్గా చేయాలి, ఇది మీరు క్యాల్కులేట్ చేసేసి చేసుకుంటే వెళ్ళండి బెస్ట్. వన్ బై టూ హోల్ పవర్ టెన్ ఇంటూ టెన్ సి సెవెన్, టెన్ సి సెవెన్ని క్యాల్కులేట్ చేయొచ్చు మీరు చేయాలనుకుంటే కనుక. అలాంటి ఎన్సిఆర్ ఫార్ములా ఉంటుందండి ఇక్కడ, ఇక్కడ ఏముంటుందంటే ఎన్సిఆర్ ఫార్ములా ఉంటుంది. ఆ ఫార్ములాను ఇచ్చేసి ఇదిగోండి ఎన్సిఆర్ డివైడెడ్ బై సింబల్ కనబడుతుందా మీకు, ఇది ఎన్సిఆర్, ఇది ఇది కొడితే ఎన్సిఆర్ వస్తుంది మనకి. యాక్చువల్లీ షిఫ్ట్ పట్టుకుని అంటే టెన్ షిఫ్ట్ పట్టుకుని ఇది పెడితే ఎన్సిఆర్ ఆర్ ఈజ్ ఈక్వల్ ఎంత ఇక్కడ సెవెన్, అంటే టెన్ సి సెవెన్, టెన్ సి సెవెన్ ఈజ్ ఈక్వల్ ఎంత వచ్చింది వన్ ట్వంటీ వచ్చిందండి. అది దిస్ ఈజ్ వన్ ట్వంటీ. సిమిలర్లీ టెన్ సి సెవెన్ టెన్ సి ఎయిట్ టెన్ సి ఎయిట్ అయ్యింది అదే వాల్యూ. ఏమవుతుంది అప్పుడు టెన్ సి ఎయిట్ ఫార్టీ ఫైవ్ వచ్చింది. టెన్ సి ఎయిట్ ఎంత వచ్చింది ఒకసారి చూడండి, ఫార్టీ ఫైవ్. నెక్స్ట్ టెన్ సి నైన్ అంటే టెన్ అది అది చెక్ చేయాల్సిన పని ఏమి లేదు, టెన్ సి నైన్ ఈజ్ టెన్ వస్తుంది. సో దట్ ఈస్ టెన్ ప్లస్ టెన్ సి టెన్ అంటే వన్. ఫైనల్లీ వన్ ఫార్టీ వన్ ట్వంటీ ప్లస్ వన్ ట్వంటీ ప్లస్ ఫార్టీ ఫైవ్ ప్లస్ టెన్ ప్లస్ వన్ ఈజ్ ఈక్వల్ టు 176 బై టెన్ పవర్ సార్ టూ పవర్ టెన్. అంటే దిస్ ఈజ్ ఈక్వల్ టు డివైడెడ్ బై టూ పవర్ టెన్ 0.171. మీరు ప్రాబ్లం అడిగారు ఇక్కడ అట్లీస్ట్ ప్రాబిలిటీ ఆఫ్ గెటింగ్ అట్లీస్ట్ సెవెన్ హెడ్స్. ఒకసారి ప్రాబిలిటీ ఆఫ్ గెటింగ్ అట్లీస్ట్ సిక్స్ హెడ్స్ అంటాడు, అంటే ప్రాబిలిటీ ఆఫ్ ఎక్స్ వేస్తాను గ్యాట్ అన్న సిక్స్, అట్లీస్ట్ సిక్స్ హెడ్స్ అంటే గ్యాట్ అన్న సిక్స్, అట్లీస్ట్ ఫోర్ హెడ్స్ అంటే ప్రాబిలిటీ ఆఫ్ ఎక్స్ గ్యాట్ అన్న ఫోర్, లేకపోతే ప్రాబిలిటీ ఆఫ్ గెటింగ్ అట్ మోస్ట్ త్రీ హెడ్స్ అంటాడు, అట్ మోస్ట్ త్రీ హెడ్స్ అంటే ప్రాబిలిటీ ఎక్స్ వేస్తాను త్రీ, అట్ మోస్ట్ మ్యాక్సిమం త్రీ అండి, అట్మోస్ట్ త్రీ త్రీ ఏ పెద్దది అంతకన్నా తక్కువే ఉండాలి. అంటే ప్రాబిలిటీ ఎక్స్ ఈక్వల్ జీరో, ప్రాబిలిటీ ఎక్స్ ఈక్వల్ వన్, ప్రాబిలిటీ ఎక్స్ ఈక్వల్ టూ, లేకపోతే ప్రాబిలిటీ ఆఫ్ ఇన్ బిట్వీన్ వన్ ఇస్ లెస్ దాన్ ఆర్ ఈక్వల్ టు ఎక్స్ ఇస్ లెస్ దాన్ ఆర్ ఈక్వల్ టు ఫైవ్ అంటాడు. అంటే వన్కి ఫైవ్కి మధ్యలో ఉన్నటువంటి ప్రాబిలిటీస్ క్యాల్కులేట్ చేయాలి. వన్ ప్రాబిలిటీ ఆఫ్ గెటింగ్ వన్ హెడ్ కానీ, ప్రాబిలిటీ ఆఫ్ గెటింగ్ టూ హెడ్స్ అండ్ ప్రాబిలిటీ ఆఫ్ గెటింగ్ త్రీ హెడ్స్, ప్రాబిలిటీ ఆఫ్ గెటింగ్ ఫోర్ హెడ్స్, ప్రాబిలిటీ ఆఫ్ గెటింగ్ ఫైవ్ హెడ్స్, అవి క్యాల్కులేట్ చేయాలి. ఇందులో ఏదైనా కూడా ఇదే విధంగా మనం ప్రాబిలిటీస్ క్యాల్కులేట్ చేస్తాం.
Okay, this is one of the problem. Okay, next question. A pair coin toss 6 times. Find the probability of getting exactly 2 heads. A pair coin toss 6 times. Find the probability of getting at least 2 heads. At least 4 heads. No heads. At least 1 head. In all cases, which other. So, like, given the probability of getting a head is 1 by 2. Given the probability of getting a tail is 1 by 2. Same. Here, n is equal to 6 because number of times 6 times. We know that by binomial distribution, probability of x is equal to x is n, cx into p power x into q power n minus x. Here, n into 10, 6 n, 6 cx into p n to 1 to the power of a, 1 by 2 to the power of x. Q means 1 by 2 to the power of 10 minus 6 minus x. Basis equal to the powers in equal just a, powers in add just a, both in the 1 by 2 whole power x plus 6 minus x and a, 1 by 2 whole to the power of 6 are also. 1 by 2 whole to the power of 6. First bit, what is the first one? Probability exactly? Exactly 2 heads. Exactly 2 heads. This means probability of x is equal to 2 heads around and probability of x is equal to 2. Probability of x is equal to 2 and a, it is x plus 2 by 2. 6 c 2, 1 by 2 whole power 6. 6 c 2, 1 by 2 whole to the power of 6. X plus la, so, a metal in 2 by 2. 6 c 2 and the chunda so 6 c 2. 6 c 2. Calculator type chasana, 6 c 2. And the chunda 15 ochindi. Divided by 2 power 6, that is 0.2344. First bit is power. What is the second bit next? At least 4 heads. At least 4 heads. And this means probability of x is greater than or equal to 4. 5 heads for Rao. At least 4 heads and probability of x is greater than equal to 4. And a probability of x is equal to 4 plus probability of x is equal to 5 plus probability of x is equal to 6 and the maximum 6 a. And the number of tries is 6 a. Maximum 6 a. 6 a. And a probability of x is equal to 4 means 6 c 4 into 1 by 2 whole power 6 plus 6 c 5 into 1 by 2 whole to the power of 6. Plus 6 c 6 into 1 by 2 whole to the power of 6. Prati term 1 by 2 whole to the power of 6 common. Meaning the 6 c 4 plus 6 c 5 plus 6 c 6. This is equal to 1 by 2 whole to the power of 6. 6 c 4 and the choda side. 6 c 4 and 10. 6 shift to vertical divided by some like NCR of the c 4. 6 c 4 and 15. Already can capture 62, 64 same as 15 plus 6 c 5 and 6 and 6 c 6 and 1 and 15 plus 6 and 21, 21 plus 1 and 22 divided by 22 divided by 2 power 6, 2 power 6, 0.3438. This is equal to 0.3438. Third bit, what is the third bit? No heads and no heads. That means probability of x is equal to 0. Asal x ayo raakudu. Okkadu kuda raakudu. Probability of x is equal to 0. And how is the 6 c 0 into 1 by 2 1 to the power of 6. 6 c 0 into 1. 1 by 2 1 to the power of 6 and 10 plus the value. Now 1 by 32. 1 divided by 2 power 6. 0.0156. 0.0156. Fourth one, what is the fourth one? At least one head and one. At least one head. And this means probability of x greater than or equal to 1. At least 1 means probability of x is greater than or equal to 1. Probability of x is greater than or equal to 1 can be written as 1 minus probability of x is less than 1. And 1 minus probability of x is less than 1 means x is equal to 0 at a time. And 1 minus 0.150156. 1 minus 0.0156. And 1 minus 0.056. 0.0156. This is equal to 0.98.
double throw. This is one of the problem. Next problem, find the probability that in tossing a pair 0.5 times there will appear 3 heads. 5 times in coins is 3 heads round. 3 tails and 2 heads. And at least one head, not more than one tail. Same procedure, and that's a simple problem procedure learned from as this. So P with the probability of getting one head, a head 1 by 2. Q with the probability of getting one tail is 1 by 2. Here n is equal to 5 and n. Another pair 0.5 times. N is equal to 5. We know that P of x is equal to x will n c x into P power x into Q power n minus x. When I was in the first meeting, and a 5cx into 1 by 2 whole to the power of x into 1 by 2 whole to the power of 5 minus x. This can be written as 5cx into 1 by 2 whole to the power of 5. What is the first bit? A. 3 heads. And then 3 heads are already probability of x is equal to 3. Probability of x is equal to 3. And the probability of x is equal to 3 means, now the probability of x is equal to 3 and 5c3 into 1 by 2 whole to the power of 5. ఎంత వస్తుంది అంత వాల్యూ 5c3 క్యాల్కులేట్ చేయాలి 5c3 అంటే 10 వచ్చింది డివైడెడ్ బై 2 పవర్ 5 ఈజ్ ఈక్వల్ 0.3125 అంటే సింపుల్ చాలా సింపుల్ చిన్న ప్రాబ్లం నెక్స్ట్ బి బిట్ ఏమంటే 3 హెడ్స్ 2 టైల్స్ అంట 3 టైల్స్ అంట అండ్ 2 హెడ్స్ అంట అంటే ప్రాబ్లమ్ ఎక్స్ ఇస్ ఈక్వల్ టు అంతే అంటే 2 హెడ్స్ వచ్చినట్టే రిమైనింగ్ 3 కంపల్సరీ టైల్స్ అవుతాయి ఆల్టర్నేట్ వేరే ఛాన్స్ లేదు ఇక్కడ 3 హెడ్స్ అన్నాం 3 హెడ్స్ వచ్చినట్టు రిమైనింగ్ 2 టైల్స్ అవుతాయి ఇక్కడ 2 హెడ్స్ అన్నాం రిమైనింగ్ 3 టైల్స్ అవుతాయి వాట్ అడేది ఇక్కడ 3 టైల్స్ అంటే నెంబర్ ఆఫ్ హెడ్స్ 2 అని అర్థం నెంబర్ ఆఫ్ హెడ్స్ 2 తీసుకోవాలి అంటే 5c2 1 బై 2 హోల్ టు ది పవర్ ఆఫ్ 5 సేమ్ ఆన్సర్ అవుతుంది 0.3125 5c2 అయినా 5c3 అయినా ఒకటే సేమ్ నెక్స్ట్ సిబి సి బిట్ ఏమన్నాడు అట్లీస్ట్ వన్ హెడ్ అట్లీస్ట్ వన్ హెడ్ అంటే దిస్ ఈస్ ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఇస్ గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు 1 అండ్ దిస్ మీన్స్ 1 మైనస్ ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఇస్ లెస్ దాన్ 0 లెస్ దాన్ 1 అంటే 1 మైనస్ ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఇస్ ఈక్వల్ టు 0 అంటే దిస్ ఈస్ ఈక్వల్ టు 1 మైనస్ ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఈక్వల్ టు 0 అంటే 5c0 5c0 ఇంటూ 1 బై 2 హోల్ పవర్ 5 అంటే 1 మైనస్ 1560 అంటే 1 అండి 1 బై 2 హోల్ పవర్ 5 అంత వస్తుంది చూడాలి 1 డివైడెడ్ బై 2 పవర్ 5 1 బై 38 అంటే 0.0313 1 మైనస్ 0.0313 ఈజ్ ఈక్వల్ టు దిస్ 0.96 నెక్స్ట్ డి బిట్ నాట్ మోర్ దాన్ 1 టైల్ నాట్ మోర్ దాన్ 1 టైల్ 1 టైల్ కన్నా ఎక్కువ రాకూడదు ఒకటే ఇల్ కానీ ఎక్కువ రాకూడదండి హెడ్స్ 4 హెడ్స్ రావాలి 4 హెడ్స్ కానీ 5 హెడ్స్ కానీ 4 కానీ 5 కానీ నాట్ మోర్ దెన్ 1 టైల్ అంటే ప్రాబ్లమ్ ఆఫ్ ఎక్స్ ఈస్ గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు 4 అంతే కదా ఎక్స్ ఈజ్ ఈక్వల్ టు 4 4 హెడ్స్ వచ్చిందనుకోండి ఒక టైల్ వస్తుంది అదే 5 హెడ్స్ వచ్చిందనుకోండి 0 టైల్స్ హల్ టైల్ సార్ నాట్ మోర్ దాన్ 1 టైల్ కానీ ఎక్కువ 2 టైల్స్ కానీ 3 టైల్స్ కానీ రాకూడదు వాడి ఉద్దేశం అంటే దిస్ ఎంప్లాయీస్ ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు 4 ప్లస్ ప్రాబిలిటీ ఆఫ్ ఎక్స్ ఈజ్ ఈక్వల్ టు 5 అంటే 5c4 ఇంటూ 1 బై 2 హోల్ టు ది పవర్ ఆఫ్ 5 ప్లస్ 5c5 ఇంటూ 1 బై 2 హోల్ టు ది పవర్ ఆఫ్ 5 ఈ రెండు 1 బై 2 హోల్ టు ది పవర్ ఆఫ్ 5 కామన్ ఉంది 5c4 అంటే 5 5c5 అంటే 1 6 ఇంటూ 1 బై 2 హోల్ టు ది పవర్ ఆఫ్ 5 అంటే దిస్ ఈజ్ ఈక్వల్ 6 ఇంటూ 6 డివైడెడ్ బై 2 పవర్ 5 దిస్ ఈజ్ ఈక్వల్ 0.1875 బైనామల్ డిస్ట్రిబ్యూషన్లో ఇవి కొన్ని ప్రాబ్లమ్స్ ఇంకొక వీడియో పెడతాను బైనామల్ డిస్ట్రిబ్యూషన్ మీద ప్రస్తుతానికి యూజ్ చేసుకోండి